হোয়াটসঅ্যাপো অলা একটা আপডেট আইছে, ই আপডেটর জরিয়ায় হয় কেউরর জীবন নষ্ট অইবো, না কেউরর জীবনো কুনু একটা ফায়দা অইবো। যেরায় ঠগাঠগি করইন, তারার জীবন নষ্ট মনো করিলিও। আর যেরায় ধরো ইমানদারির সাথে চলইন, এরার লাগি হয়তো বালার কাম অইবো। যেরায় মানে অলা খাতরা একটা আপডেট দিছে, এগু সুচর বাইরা। মানে কিতা জিনিস আমি সবরে কইমু, এর আগে ভিডিওটা শেয়ার মারো, হোয়াটসঅ্যাপ গিয়া আপডেট করো, আপডেট করার বাদে ভিডিও কলো যাও, অউ দেখো স্ক্রিনশট, স্ক্রিনশটো যাওয়ার বাদে ভিডিও কল করে মারার বাদে অউ যে নতুন যেগু সিন উঠে, ই সিনগু আগে উঠতো না, এখন উঠে। মানে এই সিনো যুদি তুমি টিপা মারো, তে যার লগে ভিডিও কলো মাতিবায়, হে হন থাকি সব কিছু দেখবো। তুমি অনো যুদি গিয়া ফেসবুক চালু করো, অউ ফোনো মাতি মাতি, তুমি যুদি অনো গিয়া মেসেঞ্জার চালু করো, তুমি যে কুনু মোবাইলো যেতা আছে, গ্যালারি চালু করো, তুমার যা ফটো আছে, সারা হে হনো বইয়া বইয়া দেখিলিবো। বুঝবায়নি কি জাত খাতারনাক সিস্টেম দিছে। যুদি কেউ ই সিস্টেমগু মানে বুঝতে চাও, বালা করি জানতে চাও, তে পয়লা আপডেট করো হোয়াটসঅ্যাপ, আপডেট করিয়া লগর আরেকজনরে ফোন মারো, ফোন মারিয়া ওগু টেস্টিং করিয়া দেখো। আমি টেস্টিং করিয়া দেখছি, কাম অয় একদম 100%। মানে ইগিয়ে যে কার কার ঘরো দরবার লাগাইবো, কেউরর জিন্দেগি বরবাদ আনাইলে কেউ সাকসেস। আর জিনিসটা অইলো বালা ইউজর লাগি। যেমন লাখান এখন আমি আমার ঘরো সামান এগু দেখাইয়া দিতাম মোবাইলো, ভিডিও কলো মাতিয়ার, কারণ আমি বাড়িত থাকি না, ভিডিও কলো কইয়া দিয়া বুঝানি যায় না। তুমি একবার কইয়া দিবা, তারা আরেকবার করবা, করিয়া তুমারে স্ক্রিনশট দিবা বেড়া লাগাইয়া। তে এখন তুমি অউ অপশন ওগু ওপেন করিয়া যুদি কও বুলে, অউ অনো যাও, অনো টিপা মারো, অতা করো, হতা করো, অউ অপশন দাবাও, তে অলা সুন্দরে অইবো। তে যার যার আপডেট নাই, হোয়াটসঅ্যাপ গিয়া আপডেট করো, আপডেট করিয়া জিনিসটা দেখো। হোয়াটসঅ্যাপে হয়তো জিন্দেগি বরবাদ করবো, আনাইলে এক সাইড লই আইবো আরে। তো যে যে জানো না জিনিসটা জানো আগে, বউত জরুরি জিনিস। আনাইলে বিপদি বনি গেছো।